이 시간 회개 기도를 함께 드리도록 하겠습니다. 혹 내가 하늘을 닫고 비를 내리지 아니하거나 혹 메뚜기들에게 토산을 먹게 하거나 혹 전염병이 내 백성 가운데 유행하게 할 때에 내 이름으로 일컫는 내 백성이 그들의 악한 길에서 떠나 스스로를 낮추고 기도하여 내 얼굴을 찾으면 내가 하늘에서 듣고 그들의 죄를 사하고 그들의 땅을 고칠지라. 살아계신 하나님, 주님의 긍휼과 주님의 자비를 구하며 엎드립니다. 이 시간 죄에 대해 무뎌진 가슴을 다시 회복시켜 주시고 말라버린 참회의 눈물을 다시 회복시켜 주시고 거짓과 속임으로 가득 찬 우리의 입술에 진실한 기도를 회복시켜 주시옵소서. 애통하는 마음과 자복하는 마음과 통회하는 마음을 다시 회복시켜 주시고 삶을 고치는 진정한 회개가 일어나게 해 주시옵소서. 살아계신 주님, 하나님을 주인으로 삼기보다 돈을 주인으로 삼고 권력을 주인으로 삼고 쾌락을 주인으로 삼고 살았습니다. 내가 내 삶의 주인이 되어 나의 만족과 나의 유익을 위해서 살아왔습니다. 주님 용서하여 주시옵소서. 주님 이제 영적인 간음을 멈추겠습니다. 돈이라는 신, 성공이라는 신, 쾌락이라는 그 신들에게 더 이상 마음을 빼앗기지 않겠습니다. 모든 우상을 제거하겠습니다. 주님 도와주시옵소서. 살아계신 주님, 그동안 내가 원하는 하나님을 만들어내고 내가 원하는 하나님을 섬겼던 죄를 회개합니다. 이제 내가 원하는 모양으로 하나님을 만들어낸 것이 아니라 있는 그대로의 하나님을 섬기겠습니다. 말씀으로 계시된 하나님을 섬기겠습니다. 하나님 아버지, 나의 부도덕함과 나의 이기심과 나의 욕심으로 인해 얼마나 하나님의 이름을 모욕당하게 했는지 모릅니다. 하나님의 이름을 높이기보다 나의 이름을 드러내기 위해 살아온 우리의 삶을 회개합니다. 먹든지 마시든지 무엇을 하든지 하나님의 영광을 위하여 살아가겠습니다. 하나님의 이름을 위하여 의의 길로 걸어가겠습니다. 주여 인도하여 주시옵소서. 하나님 아버지, 예배당에서만 하나님을 기억하고 정작 내 삶의 자리에서는 하나님을 잊고 살았습니다. 내가 하나님인 것처럼 생각하며 내가 노력하기만 하면 다 된다는 생각으로 살았습니다. 하나님을 예배하기보다 내 감정과 내 기분을 예배하며 살았습니다. 주님, 예배를 무너뜨린 죄를 회개합니다. 용서하여 주시옵소서. 이제 하나님을 기억하며 살아가겠습니다. 하나님을 경외하며 살아가겠습니다. 신령과 진정을 다해 예배하며 살아가겠습니다. 주님 도와주시옵소서. 하나님 아버지, 가정을 지키지 못한 죄를 회개합니다. 아내를 위해 죽지 못한 죄를 회개합니다. 남편에게 순종하지 못한 죄를 회개합니다. 자녀들의 마음에 억울함과 분노를 심었던 죄를 회개합니다. 부모님을 공경하지 못했던 죄를 회개합니다. 주님, 다시 가정을 세우는데 힘쓰겠습니다. 남편의 자리로 돌아가겠습니다. 아내의 자리로 돌아가겠습니다. 아버지와 어머니의 자리로 돌아가겠습니다. 부모님의 권위를 인정하겠습니다. 부모님을 존경하겠습니다. 존경받는 부모가 되겠습니다. 주여 우리의 가정에 은혜를 베풀어 주시옵소서. 하나님 아버지, 이 땅에 수많은 폭력이 난무합니다. 나보다 약하다는 이유로 얼마나 사람을 무시하고 우습게 여기고 함부로 대했는지 모릅니다. 우리의 말과 글과 행동으로 천하보다 귀한 사람들을 얼마나 많이 죽였는지 모릅니다. 주님, 우리의 죄악을 용서하여 주시옵소서. 이제 죽이는 말이 아니라 살리는 말을 하며 살겠습니다. 죽이는 글이 아니라 살리는 글을 쓰며 살겠습니다. 나로 인해 상처받는 사람이 없도록 조심하며 살겠습니다. 주여 도와주시옵소서.
자비로우신 아버지 하나님, 결혼 전에 성관계를 맺은 죄를 회개합니다. 남편과 아내를 버리고 다른 사람들과 성관계를 즐긴 죄를 회개합니다. 다양한 정체성을 지지하고 또 방관했던 죄를 회개합니다. 하나님께서 창조하신 그 아름다운 성윤리를 파괴한 죄를 회개합니다. 다시 이 땅에 하나님께서 창조하신 아름다운 성문화를 회복하는 데 힘쓰겠습니다. 우리의 성생활이 생명을 살리고 가정을 살리는 거룩한 성생활이 되게 하겠습니다. 주님, 지혜와 용기와 사랑을 주시옵소서. 긍휼이 풍성하신 하나님 아버지, 다른 사람들의 수고와 노력이 담긴 것들을 정당한 대가 없이 사용하고 마땅히 지불해야 할 값을 지불하지 않은 채 마치 내 것인 양 사용했던 죄를 회개합니다. 남의 것을 훔치고도 훔쳤다고 생각조차 하지 않고 살았던 우리의 완악함을 회개합니다. 주님, 용서하여 주시옵소서. 은혜로우신 하나님, 우리는 확인되지도 않은 이야기를 마치 사실인 양 다른 사람들에게 전파하고 퍼뜨리는 죄를 지었습니다. 아니면 말고라는 식으로 다른 사람에 관한 이야기를 너무 쉽게 하며 살았습니다. 보이지 않는 곳에서 얼마나 많은 사람들을 험담하고 과장해서 말했는지 모릅니다. 내게 유리한 부분만 골라서 이야기하고 내게 불리한 부분은 전혀 이야기하지 않으면서 의도적으로 다른 사람들을 나쁜 사람으로 만들었습니다. 복음을 전하는 것은 그렇게 조심스러워하면서도 가짜 뉴스를 전하는 데는 얼마나 열심을 내는지 모릅니다. 주님, 저의 죄를 용서하여 주시옵소서. 이제 많은 말을 하며 살기보다 따뜻한 말, 바른 말을 하며 살겠습니다. 정직하고 진실하고 아름다운 말을 하며 살겠습니다. 주님, 도와주시옵소서. 하나님 아버지, 탐욕의 눈이 멀어 다른 사람이 가져가야 할 것을 내 몫으로 챙긴 죄를 회개합니다. 끊임없이 다른 사람들과 비교하고 다른 사람들을 부러워하며 살았던 삶을 회개합니다. 이제 하나님께서 베푸신 것에 자족하는 삶을 살겠습니다. 이만하면 충분하다는 마음으로 살겠습니다. 감사하는 마음으로 살겠습니다. 주여, 저를 긍휼히 여겨 주시옵소서. 사랑하는 주님, 이 땅 가운데 하나님을 경외하는 마음이 더 커지게 해주시옵소서. 이 민족이 더 진실하게 이웃을 사랑하며 살아가게 해주시옵소서. 하나님의 교회가 매일매일 사랑의 주님을 더 닮아가게 해주시옵소서. 그리하여 이 땅 가운데 다시 한번 부흥이 임하게 하여 주시옵소서. 우리의 죄를 용서하시기 위해 십자가에 달리신 예수님의 이름으로 기도드립니다. 아멘.